นี่คือเป็นภาพบรรยากาศอ่างเก็บน้ำห้วยหินตาด บ้านอ่าง ตำบลนาตาล อำเภอเต่างอย แต่มาบัดนี้น้ำแห้งเลยพี่น้องเอ้ย น้ำแห้ง ตอนนึงไปยืนถ่ายอยู่บริเวณด้านหน้านะ บัดนี้มาเอาภาพบรรยากาศด้านหลังของอ่างเก็บน้ำเพิ่นแหละ ตอนเช้ามื้อนี้ผู้ข้าปาพาชม พามาชมอ่างเก็บน้ำห้วยหินตาด บ้านอ่าง ตำบลนาตาลนั่น น้ำก็ลดแฮงเด้ เขาเจ้าปิดนะ เปิดน้ำพี่น้อง เขาเจ้าเปิดน้ำเลย เปิดน้ำเฮ็ดสะพานข้ามสปริงเวย์ บ้านนาอ่าง ตำบลนาตาล แต่ก่อนสิเป็นสปริงเวย์ได้ บัดนี้สิเป็นสปริงเวย์แล้วก็สะพานได้ นี่คือเป็นภาพบรรยากาศในอ่างเก็บน้ำบ้านอ่าง ตำบลนาตาลแหละนี่ เป็นเวิ้งว่างเด้นี่ เป็นเวิ้งว่างนะ อยู่บริเวณอ่างเก็บน้ำบ้านอ่าง ตำบลตาล น้ำก็แห้งเด้ เขาเจ้าเปิดน้ำ นี่คือเป็นภาพบรรยากาศในอ่างเพิ่นแหละนี่ เป็นตอไม้ เอ๊ะ น้ำแห้งๆ เด้ เขาเจ้าเปิดน้ำเฮ็ดสะพานเนาะ สะพานสปริงเวย์ นี่แหละคืออ่างเก็บน้ำห้วยหินตาด บ้านอ่าง ตำบลนาตาล ไม่ลมแฮง อากาศก็เย็น ลมแฮงเนี่ยมื้อนี้ นี่คือเป็นภาพบรรยากาศในบริเวณอ่างเก็บน้ำบ้านอ่าง ตำบลนาตาล อันนี้ ข้างหน้าก็จะเห็นคาเฟ่ของอาจารย์ตื่มนะข้างหน้า เป็นกระโจมหม่องเพิ่นหลับเพิ่นนอนได้ แขกบ้านแขกเมืองมาก็มานอนได้พี่น้อง ด้านหน้าฝั่งพุ้นก็จะเป็นคาเฟ่พี่ตื่ม หรือว่าอาจารย์ตื่ม บ้านอ่าง ตำบลนาตาลนั่น ไผอยากมานอนมากินข้าวอาหารแซ่บก็มาได้ คาเฟ่อาจารย์ตื่มพี่น้อง ทางหน้า อยู่บริเวณอ่างเก็บน้ำอ่างหินตาด บ้านอ่าง ตำบลนาตาล ในตอนเช้ามื้อนี้ มาบริเวณอ่างเก็บน้ำบ้านอ่าง ตำบลนาตาล ตะเว็นก็สูงตื่มบ่ได้ น้ำก็แห้งได้ เขาเจ้าเปิดน้ำ เปิดน้ำ นี่คืออ่างเก็บน้ำบ้านอ่าง ตำบลนาตาล น้ำแห้ง น้ำแห้ง แม่นถือแหมาก็จะคือพี่น้อง ถือแหมาตึงแหน้ำก็จะคืออยู่บางแล้วก็ได้